কারণ ইসরায়েলে ফিলিস্তিন যুদি লইয়াও যায়গি, এরপরেও কিন্তু ফিলিস্তিনর মুসলমানে তারার ইমানটারে কুনুদিন আরিতা নায়। ইসরায়েলে যুদি ফিলিস্তিনর সারা মানুষও মারিলায়, এরপরেও কিন্তু ফিলিস্তিনর মুসলমানে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সব সময় কইবা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কইয়া ফিলিস্তিনর মুসলমান মরবা, কিন্তু কুনুদিন তারার ইমানরে নষ্ট করতা নায়। কম ইমানি মুসলমান অকলর কারণে আজকে ফিলিস্তিনর অত সব মানুষ মতরা, ফিলিস্তিনর মানষর লাগি কেউ আওয়াজ উঠার না। আজকে ফিলিস্তিনর মানষর লাগি তো আওয়াজ উঠাইতে পারতা না, কিন্তু ফিলিস্তিনর মানষর লাগি তো নমাজ পড়িয়া দোয়া করতে পারবায়। কিন্তু নমাজ পড়িয়া দোয়া করতা ছাড়িয়া বড় বড় হোটেলো যাইবা, শানদার ইফতার পার্টি করবা, শানদার খানি খাইবা, শানদার খানির ভিডিও বানাইবা, শানদার খানির ফটো মারবা, সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করবা। এই জিনিসখানাইন্তর কাম অইছে আমরার সমাজর কিছু মুসলমান অকলর। তো ভাইয়াইন, আমি জানি এই ভিডিওটা কেউ শেয়ারও করতায় নায়, কমেন্টও করতায় না। ভাইয়াইন, কমেন্ট, লাইক কুনু কিছুর দরকার নাই। ইনসানিয়ত হিসাবে যুদি পারইন আপনারা এই ভিডিওগুতারে শেয়ার করবা, আরো কিছু মানষরে দেখবার সুযোগ করিয়া দিবা। সোশ্যাল মিডিয়ার মাধ্যমে এমন এক ভিডিওর, এমন এক ফটো দেখার পরে নিজে নিজরে মুসলমান কইতে সময় শরম করের। বর্তমান আমাদের মুসলমান সমাজের মানুষ অলাখান নিচে লামছইন। বর্তমান আমাদের মুসলমান সমাজের মানুষে খতরা কিতরা, পবিত্র রমজান মাস উপলক্ষে বড় বড় টেকা পয়সাআলা মানুষে বড় বড় হোটেলো যাইতরা, বড় বড় ইফতার পার্টি করতরা, ফটো মাতরা, ভিডিও বানাইতরা, অতা ভিডিও সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করিয়া মানষরে দেখাইতরা। আজকে আমরা বড় একটা হোটেলো আইছি, খুব শানদার হিসাবে ইফতার করিয়ার, আপনারা দেখউক্কা। এই ধরনর ইফতার পার্টির ভিডিও বানাইয়া মানুষে সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করতরা। একটাবার অউ জিনিসখান আপনারা চিন্তা ভাবনা করিয়া দেখলান, ফিলিস্তিনর মাসুম বাচ্চাইন্তে বর্তমানে খাইতে কুন্তা পাইতরা না, বন্দ থাকি ঘাস ছিড়িয়া খাইতরা, আপনারা সোশ্যাল মিডিয়ার মাধ্যমে এই ধরনর ভিডিও তো আপনারা দেখতে পাইতরা। কিন্তু মুসলমান সমাজর মানুষে করতরা কিতা? বর্তমান পবিত্র রমজান মাস হিসাবে বড় বড় হোটেলো যাইতরা, ইফতারর সময় বিভিন্ন ধরনর খানি জোগাড় করতরা, এই খানির ভিডিও বানাইতরা, ফটো মাতরা, সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করতরা। সারা বিশ্বর মুসলমান অকলে পাঁচ ওয়াক্তর নমাজ পড়ইন, কিন্তু ফিলিস্তিনর মানুষে ছয় ওয়াক্তর নমাজ বর্তমানে পড়িতরা। পাঁচ ওয়াক্তর নমাজ তো প্রত্যেক মুসলমানেও পড়িতরা, অল বিশ্বর যত মুসলমান আছইন প্রত্যেক মুসলমানেও পাঁচ ওয়াক্তর নমাজ পড়িতরা, কিন্তু ফিলিস্তিনর মুসলমান অকলে বর্তমান অবস্থায় তারা ছয় ওয়াক্তর নমাজ পড়িতরা। ছয় ওয়াক্তর নমাজ কুন কলে পড়িতরা? পাঁচ ওয়াক্তর নমাজ তো পড়ের, কিন্তু পাঁচ ওয়াক্তর নমাজর পরেও তারা জনাজার নমাজটাও করের। তো তারার লাগি অইগেছে ছয় ওয়াক্তর নমাজ, আর বিশ্বর মুসলমানর লাগি অইগেছে পাঁচ ওয়াক্তর নমাজ। আজকে একটা জিনিস আপনারা চিন্তা করউক্কা, ইসরায়েলর হামলার কারণে অনেক মাসুম বাচ্চাইন পর্যন্ত মরছইন, আর বর্তমানে সোশ্যাল মিডিয়ার মাধ্যমে অলাখান ভিডিও পর্যন্ত দেখা যার, নিজর জামাইরে উবা করাইয়া থইয়া বেটিন্তরে ইসরায়েলর সেনাবাহিনী অকলে ধর্ষণ করতরা। কিন্তু জামাইয়ে উবাইয়া চাইতরা, জামাইয়ে মাততে পারতরা না, কুচ্ছু করতে পারতরা না। ভিডিও পর্যন্ত সোশ্যাল মিডিয়ার মাধ্যমে দেখা যার, আর সব দুনিয়ার মুসলমান অকলে উবাইয়া এই জিনিসখানাইন্তা দেখতরা, আর পবিত্র রমজান মাস হিসাবে রোজা ধরতরা আর ইফতার করতরা, অতার ভিডিও বানাইয়া সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করতরা। একটা জিনিস কইতাম চাই ভাইয়াইন, ফিলিস্তিনর লাগি যুদি আওয়াজ উঠাইতেও পারো না, তো এই জিনিসখানাইন তো বন্ধ করো। আজকে ফিলিস্তিনর মাসুম বাচ্চাইন্তে এই জিনিসখানাইন দেখবা, ফিলিস্তিনর মানুষে এই জিনিসখানাইন্তা দেখতরা যে পুরা দুনিয়ার মুসলমান অকলে রোজা ধরতরা, ইফতার করতরা। আজকে আমরা ফিলিস্তিনর মুসলমান অকলে খাইতে কুন্তা পাইয়ার না। এই জিনিসখানাইন তো ফিলিস্তিনর মানুষর মনো অউ জিনিসখানাইন আর। আজকে দুনিয়ার মুসলমান অকলে খাইতরা, ভিডিও বানাইতরা, সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করতরা। আজকে কিন্তু ফিলিস্তিনর মানুষে কুনু জিনিস খাইতে পাইতরা না, বন্দ থাকি ঘাস ছিড়িয়া খাইতরা, পানি পর্যন্ত খাইতে পাইতরা না, অলাখান জুলুম পর্যন্ত করের ইসরায়েলে ফিলিস্তিনর মানষর উপরে। কিন্তু দুনিয়ার মুসলমান অকলর কাম কিতা? পবিত্র রমজান মাসো ইফতারর খানি জোগাড় করো আর ফটো মারো আর ভিডিও মারো, সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করো। কিন্তু ফিলিস্তিনর মানুষর লাগি তো আর কেউ আওয়াজ উঠাইতে পারতায় না, তো অউ জিনিসখানাইন তো বন্ধ করো। ফিলিস্তিনর মানুষর লাগি যুদি আওয়াজ নাও উঠাইতে পারো, তো ভাইয়াইন পবিত্র রমজান মাস হিসাবে যে ইফতারর খানিখানাইন্তা বানারায়, ইফতারর যে ফটো মাররায়, ভিডিও বানারায়, এই ফটো ভিডিওগুনতা সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করা বন্ধ করো। একটা জিনিস আপনারা চিন্তা করি চাইয়া দেখউক্কা, বর্তমান অলাখান ভিডিও আপনারা দেখতে পাইবা সোশ্যাল মিডিয়ার মাধ্যমে, ফিলিস্তিনর মানুষর উপরে অলাখান জুলুম চলের। ফিলিস্তিনর মা বইনতর উপরে তো আর ধর্ষণ করা তো আর বন্ধ অর না। ইসরায়েলর সেনাবাহিনী অকলে ধর্ষণ করতরা, কিন্তু কুনু মানুষে কুচ্ছু করতে পারের না। ফুড়িরে ধর্ষণ করতরা বাপর সামনে উবা করাইয়া, কিন্তু বাপে কুচ্ছু করতে পারতরা না। ধর্ষণ করতরা আর পরবর্তী গুল্লি করিয়া মারি ফালাই দিতরা, কিন্তু মানুষে উবাইয়া দেখতরা, কুচ্ছু করতে পারতরা না। না বাপে ফুড়িরে বাঁচাইতে পারতরা, না ফুড়িয়ে গিয়া বাপরে বাঁচাইতে পারতরা, কুনু কিচ্ছু করতে পারতরা না। কিন্তু আজকে ফিলিস্তিনর মানুষে ছয় ওয়াক্তর নমাজ পড়িতরা আর পুরা দুনিয়ার মানষে পাঁচ ওয়াক্তর নমাজ পড়িতরা। বর্তমান আমাদের সমাজর মুসলমান মানুষ শরমিন্দা অওয়ার দরকার আছলো, কারণ মুসলমান মানষে করতরা কিতা, সব জিনিসও মুসলমানরে আগে পাইবা, ইফতার করবা, ভিডিও বানাইবা, ফটো মারবা, ইনস্টাগ্রামো রিলস ডালিবা, কিন্তু ফিলিস্তিনর লাগি একটা রিলস কেউ বানার না, ফিলিস্তিনর লাগি একটা হিস্টোরি কেউ লেখের না, ফিলিস্তিনর লাগি কেউ একটা টুইট করের না। কত মুসলমান অকল আছইন, কত বড় বড় মুসলমান অকল আছইন, কত পয়সাআলা মুসলমান আছইন। আজকে আল্লায় তারারে টেকা পয়সা দিছে, ধন দৌলত দিছে, তার কারণে ইফতারর সময় সুন্দর সুন্দর ভিডিও বানাইতরা আর আপলোড করতরা আর ফিলিস্তিনর মুসলমানরে এই জিনিসখানাইন্তা দেখাইতরা। সারা দুনিয়ার মুসলমান অকল সুন্দর অইয়া ঘুমাইতরা, সারা দুনিয়ার মুসলমান অকল সুন্দর অইয়া রইতরা, খাইতরা, আটিতরা, ফিরিতরা, কিন্তু ফিলিস্তিনর মুসলমান অকল রইবার জাগা নাই, ঘুমাইবার জাগা নাই, বইবার জাগা নাই, কিন্তু সারা দুনিয়ার মুসলমানে দেখতরা, তারপরেও সারা দুনিয়ার মুসলমান খামোশ আছইন। খামোশ থাকো, সুন্দর জিনিস। আমি কইয়ার না তুমিতাইন ফিলিস্তিনর লাগি আওয়াজ উঠাও, অউ জিনিসখানাইন তো বন্ধ করো। ফিলিস্তিনর মানষর লাগি যুদি আওয়াজ নাও উঠাইতে পারো রে ভাইয়াইন, তো ইফতারর সময় যে খানি খাইন্তা খারায়, অউ খানি গুইন্তার ফটো ভিডিও বানাইয়া সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করা রে ভাইয়াইন বন্ধ করো। কত বড় বড় সেলিব্রিটি অকল আছইন, কত বড় বড় সেলিব্রিটি অকলে করতরা কিতা, বড় বড় শানদার হোটেলো যাইতরা, ইফতার পার্টি করতরা, ভিডিও বানাইতরা, সোশ্যাল মিডিয়ার মাধ্যমে আপলোড করতরা। কিন্তু তারার এক জরি সময়ও নাই যে ফিলিস্তিনর মানষর লাগি থুড়া আওয়াজ উঠাই, ফিলিস্তিনর মানষর লাগি একটা টুইট করি, ফিলিস্তিনর মানষর লাগি ইনস্টাগ্রামো একটা রিলস ডালি, ফিলিস্তিনর মানষর লাগি ইনস্টাগ্রামো একটা হিস্টোরি ডালি। কেউ একটা হিস্টোরিও ডালের না, কেউ একটা টুইটও করের না। আজকে কিন্তু ফিলিস্তিনর মানুষর লাগি টুইট করার মতন কেউরর কাছে সময় নাই, ফিলিস্তিনর মানুষর লাগি আওয়াজ উঠাইবার মতন সময় কেউরর কাছে নাই। এতটুক ভিডিওর মাধ্যমে ভুল ত্রুটি অইলে আপনারা ক্ষমার দৃষ্টিতে দেখবা, পরবর্তী কোনো এক ভিডিওত আপনারার সাথে দেখা অইবো। যদি ভিডিওটা আপনারার পছন্দ অইয়া থাকে, আপনারার বন্ধু বান্ধবর সাথে শেয়ার করবা, ফিলিস্তিনর মানষর লাগি দোয়া দুরুদ করবা, যাতে ফিলিস্তিনর মানষরে আল্লায় থুড়া বাঁচাইয়া রাখইন।